ผู้ใดอยู่ข้างกระนวนก็ไปหาหลวงปู่น้อยนี่ล่ะ หลวงปู่น้อย ญาณวโร หลายคนว่าแต่เพิ่นฮ้าย ฮ้ายพ่อฮ้ายแม่มึงล่ะ รู้จักบ่ล่ะ สูบ่จักความเนาะ ธรรมละเอียดลึกซึ้งคือหยังเด้นั่นน่ะ ธรรมภายในของเพิ่นนั่นน่ะ จะไปฝึกไปหัดไปปฏิบัติเอาตั๊ว หลวงปู่น้อยห้วยน้ำรินน่ะ ห้วยรินเนาะ บ่มีน้ำเนาะ ห้วยรินซื่อๆ บ่มีน้ำ อยู่กระนวนนั่นน่ะ นั่นแหล้ว ขอนแก่น คนบ่รู้จักภายในซื่อ มันก็ต้องชำระภายนอกออกซะก่อน ก็คือเพิ่นเว้าเรื่องพระ ซื้อหวยซื้อเบอร์ ปลุกเสกเลขยันต์พระโยรังพญานาค ถ้ามันละภายนอกออกบ่ได้ มันจะเข้าสู่ภายในได้บ่ ที่เพิ่นเทศน์ให้มันถืกเบิดเอาเด้นั่นน่ะ ของหยาบๆ ก็ยังเอาออกบ่ได้ สิไปเว้าเรื่องนิพพานมาได้จั่งใด แม่นว่าซั่น เพิ่นบ่ให้ซื้อหวยซื้อเบอร์ ให้รับเงินรับทองจับจ่ายใช้สอยนี่ มันไปใช้ไปสอยน่ะ มันใช้แบบใด มันใช้แบบชาวบ้านเด้นั่น มันไปตลาดคลองถมพุ้น มันไปแล่นหาซื้อลอตเตอรี่พุ้น มันก็ปลุกเสกเลขยันต์ความนั้นความนี้ ดูดวงดูเดือน ดูหาพ่อหาแม่มึงบ่ แม่นบ่ล่ะ เฮาหังด่าร้ายกาจกว่าเพิ่นด่าอีกตั๊วเนาะ เฮ็ดหาโคตรพ่อโคตรแม่มึงบ่ เพิ่นยังเว้านั่นลูกนาอยู่เด้ กูเลยลูกเขาอีห่าแล้วเด้ แสบตัวเอาหมาไปสีแม่มันอีก จั่งซั่นเด้ เพิ่นบ่ได้ด่าคือเฮาเด้ จั่งซั่นแล้ว หลวงปู่น้อย ไปตี้ จะไปเฮ็ดเล่นๆ เยาะๆ แยะๆ บ่ได้เด้ แม่นบ่ล่ะ ของเฮานี่แล้วแต่สูสิเฮ็ดได้ กูบอก เฮ็ดบ่เฮ็ดก็ซ่างเด้อ บ่แม่นกูเท่านั้นเด้ บาดนี่ ด่าคือกัน ด่าเจ็บกว่าเพิ่นอีกเนาะ โคตรพ่อโคตรแม่เข้าไป หมาสีแม่มันอีกต่างหาก ลูกเขาอีห่าสะดันปึกพอง แน่ ด่าขนาดเด้ นี่ก็เลย เอ้ย ลูกเขาอีปึกโลด ธรรมดา ด่ากว่าเพิ่นอีกตั๊ว แม่นบ่ซั่น นั่นแหละ เพิ่นบ่ได้ด่าปานนี้เด้ ของหยาบๆ เท่านั้นเอาออกบ่ได้ สิมาเว้าอิหยังเรื่อง พระพุทธเจ้าบ่ได้สอนนี่ล่ะ ถ้ามันดีเพิ่นก็พาเฮ็ดแล้ว แน่ เฮาก็ยังเว้าอยู่ เพิ่นก็เว้า เพิ่นอยากให้คนเข้าถึงความจริง ผู้น้อยเพิ่นว่าอยู่แล้วนะ ที่เพิ่นแสดงออกมาแบบนั้น เพียงแต่ว่าเพิ่นนั่นบ่ยิ้มบ่หัวยามเทศน์ซื่อๆ เนาะ บ่คือเฮาเด้ น้ำผึ้งอาบยาพิษเด้อเจ้า จักว่า หรือว่าน้ำผึ้งอาบใบมีดโกนเด้ ปาดคอเด้ เนาะ